এক বায়দি বাড়তি আছে করোনা বেমার, অন্য বায়দি চলের মানষর ইচ্ছা স্বাধীন চলাফিরা। এরলাগি রুজু বেশি করি বেমারি ধরা পড়রা আর মারাও যাইরা। কুনু কুনু হাসপাতালো সিটও মিলের না। ইলান অবস্থার বাদেও সিলেটো থামের না সামাজিক অনুষ্ঠান। সিলেটো community centre, convention hall, party centre আর হোটেল রেস্টুরেন্টো লুকাই ছাপাই বিয়া খানির অনুষ্ঠান করা অর। এর বাদেও প্রশাসনে যেন খবর পার, অনো গিয়া জরিমানা করের। রবিবারও সিলেটর তিন হোটেল রেস্টুরেন্টে জরিমানা করছে সিলেটর প্রশাসনে। চলতি লকডাউনো বিয়ার অনুষ্ঠান সহ সব জাতর সামাজিক অনুষ্ঠান আয়োজন করার ব্যাপারে নিষেধ আছে। এর বাদেও সরকারি ই হুকুম না মানি সিলেটো সেন্টার, হোটেল, রেস্টুরেন্টো ধুমধাম করি বিয়া শাদির অনুষ্ঠান আয়োজন করা অর। রবিবার বিয়াল 3টাত অলান খবর পাইয়া পূর্ব জিন্দাবাজারর গ্র্যান্ড বাফেট রেস্টুরেন্টো গেছইন প্রশাসনর মানুষ। হিনো গিয়া গ্র্যান্ড বাফেট রেস্টুরেন্টর 50,000 টেকা জরিমানা করা অয়। আর বউ আর দামান্দর ফকর সব মানষরে জলদি রেস্টুরেন্ট থাকি যাওয়ার হুকুম দেওয়া অইছে। বিয়াল 4টাত অভিযান চালানি অইছে হোটেল ভ্যালি গার্ডেনো। হিনো এক প্রবাসী পরিবারে সামাজিক এক অনুষ্ঠানর আয়োজন করছিলা। অনুষ্ঠানর জাগা দেওয়ায় হোটেল ভ্যালি গার্ডেনরে 20,000 টেকা জরিমানা করা অইছে। একই দিন বেশি মানুষ দলা করিয়া বিয়ার অনুষ্ঠান আয়োজন করায় উপশহরর এক রেস্টুরেন্টরে 50,000 টেকা জরিমানা করছইন প্রশাসনে। অভিযানর ব্যাপারে জেলা প্রশাসনর নির্বাহী ম্যাজিস্ট্রেট মেসবাউদ্দিনে কইছইন, বর্তমান পরিস্থিতিত ইলান অনুষ্ঠান আয়োজনো নিষেধ থাকলেও বউতে লুকাই ছাপাই অনুষ্ঠান কররা। মানুষ দলা করি ইলান অনুষ্ঠান করলে করোনা ছিতরানির বড় রিস্ক থাকে। এরলাগি খবর পাইলেও অভিযান চালানি অর। একই অপরাধে গেছে শুক্রবার দিন রাইতে মিলাইয়া সিলেট টাউনর মিরবক্সটুলা rainbow Chinese restaurant, তালতলার hotel hill town আর দরগা গেটর হোটেল স্টার প্যাসিফিকরে মোট 2,10,000 টেকা জরিমানা করা অইছে।